มื้อใดแน่ก็พอเขาสิเอาศพมาเผา วันพฤหัส อังคาร พุธ พฤหัส มื้อฮือเนาะ พวกนาคก็คือสิซ้อมแล้วเนาะ พวกนาคก็ดี บ่เห็นมา แม่นบ่ พ่อเณรนะโม เขาไปซ้อมนาคอยู่อะ นาคทั้งเบิดมีหก นาคหก มีทั้งนาคเฒ่า แล้วก็นาคหนุ่ม นาคเฒ่าก็มี นาคหนุ่มก็มี แล้วก็มีผู้สิเอาศพมาเผาจากจังหวัดใดเกาะ ยโสธร จากยโสธร ในวันพฤหัสเนาะ มื้อฮือ มื้ออื่นแปลว่าพรุ่งนี้ มื้อฮือแปลว่ามะรืนนี้ มาโลด ผู้ใดต้องการสิเผา บ่ต้องไปคิดยาก แนวมาถวาย บ่ต้องไปคิดยาก บางทีบ่มีเงินใส่ซองดอก เพราะบ่มีอยู่แล้ว พระอยู่นี่ 100 กว่า มันหลายเนาะ แต่จริง คนที่เผานี่ เผาให้ฟรีๆ บ่ได้ต้องคิดยาก แล้วก็บ่มีพิธีอิหยังมาก เตรียมถ่านไว้ ใส่ไว้เรียบร้อยแล้ว ถ้าศพมาก็เอาศพขึ้น ราดน้ำมันใส่ไว้ หรือสิซักผ้าบังสุกุลจักหน่อยก็ซัก ก็แล้วแต่ พระก็อนิจจา วต สังขารานั่นแหละ แล้วอาจสิต่อด้วยสัพเพ ธัมมา นารัง อภินิเวสายะแน่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา สิ่งทั้งหลายเหล่านั้นบ่ควรเข้าไปยึดมั่นถือมั่นไปหั่นแหละ คนเฮาสิได้ สิบุญหรือสิบาป มันก็เฮ็ดไว้ตอนที่มีชีวิตนี่เด้ บ่แม่นตอนตายเด้ คนเฮาก่อนจิตสุดท้าย ก่อนสิตายนี่เด้ หม่องมันสำคัญ ไปเฮ็ดทาน สร้างวัดสร้างวาไว้หลายๆ ถวายนั่นนี่ไว้หลายๆ แต่บ่ไปคิดถึงมัน มันบ่แม่นว่าผลทาน ผลสร้างวัดอันนั้นสิลุกขึ้นมารับเอาเฮาเด้ เฮาต้องไปคิดถึงมันเอาเด้ เข้าใจบ่ล่ะ บ่แม่นโบสถ์นั่นสิลุกขึ้นมาแล่นรับเอาเด้ แต่ว่าความคิดของเจ้าของ คันไปคิดถึงเรือกสวนไร่นาตัวเอง คิดถึงหลาน คิดถึงผัว คิดถึงเมีย คิดถึงเงิน คิดถึงกิจการนี่ มันก็ไปทางนรกพุ้นเด้ล่ะ ไปทางเปรต ไปทางเดรัจฉาน ได้อบายพุ้นเด้ นั่นแหละจั่งว่า เพิ่นจั่งให้เฮาสั่งสมสิ่งที่เป็นกุศลเอาไว้ ที่เพิ่นเน้นหนักเน้นหนา พระพุทธเจ้าทุกพระองค์ จงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง แล้วบำเพ็ญเฉพาะสิ่งที่เป็นกุศลเถิด นี่คือคำสั่งสอนของพระพุทธเจ้าทุกพระองค์พร้อมเด้ นี่แหละ สัพพะปาปัสสะ อะกะระณัง กุสะลาสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนัง นี่คือคำสั่งสอนของพระพุทธเจ้าทุกพระองค์เลย พุทธศาสนัง และเพิ่นจั่งให้เฮาคิดเอาเฉพาะสิ่งที่เป็นกุศลให้มันชิน กุศลคือหยัง กุศลคือไม่ทำให้ผู้อื่นเดือดร้อนเสียชีวิตและทรัพย์สิน ตัวเองก็เลยอยู่แบบเบาสบายเนาะ นั่นแหละ สำหรับคนที่ต้องการอยากเผาก็เผาให้ฟรีๆ นะ ก็สิได้เป็นมรณานุสติกรรมฐาน แก่หมู่พระภิกษุสงฆ์เฮาอยู่นี่นำ ก็เป็นประโยชน์ทางพุ้นละ ให้ทุกคนเห็นอนิจจัง เห็นอนัตตา เห็นความเกิด เห็นความดับ เห็นความบ่จีรังยั่งยืน สุดท้ายแล้วบ่มีไผเอาหยังไปได้ ยึดกับสิ่งใด ติดกับสิ่งใด ก็จะหนักกับสิ่งนั้นนะ ผู้ใดบ่ยึดผู้นั้นก็เบา บ่มีผู้ใดแบกอิหยังขึ้นเทิงฟ้าได้ดอก มีแต่ปล่อยวางเอา จั่งสิไปได้เนาะ ยึดกับสิ่งใดก็หนักกับสิ่งนั้น กังวลกับสิ่งนั้น เร่าร้อนกับสิ่งนั้น ยึด แต่ปล่อยเด้ คือเฮาแบกของไว้ในบ่านี่แหล้วเนาะ อันใดแบกไว้ในบ่า อันใดหาบไว้ในบ่า ก็หนักอันนั้นเนาะ หาบเงินก็หนักเงิน หาบทองก็หนักทองเนาะ จั่งซั้นแหละ ถ้าถิ่มหาบลงไปเสียแล้ว มันก็บ่มีอิหยังให้หนักเด้ล่ะ นั่นแหละ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง อยู่ไสล่ะ ก็อยู่ที่ใจเฮานี่แหล้ว เพราะว่าเจ้ายึดทั้งอนิจจัง ยึดทั้งอนัตตา ยึดความอยากได้ อยากดี อยากมี อยากเป็นน่ะ แต่ว่าบ่รู้ทั้งสิ่งทั้งหลายเหล่านั้นน่ะ เป็นของบ่จีรังยั่งยืน มันเป็นของเกิด เป็นของดับ ผู้ใดยึดอันใดก็ทุกข์กับอันนั้นแหละ ผู้ใดบ่ยึดหยังก็บ่มีแนวทุกข์ ขี่รถไปตามถนนหนทางไปเห็นเสาไฟ สายไฟ เฮาบ่นำมาคิด มันก็บ่ได้ทุกข์ ก็บ่ได้ลำบากอิหยังกับมันเด้ล่ะเนาะ มันก็อยู่แต่มันเด้ เสาไฟ มันเป็นเช่นนั้นของมันเอง เห็นต้นไม้ ต้นจิก ต้นกุง ต้นแดง ก็บ่ได้ทุกข์กับต้นจิก ต้นกุง ต้นแดง เพราะว่าเฮาบ่ได้นำเข้ามาคิดในความอยากได้ แต่ว่าปึกเข้าต้นประดู่ โอ้ คืองามแท้ นั่นแหละ แบกแล้ว ทุกข์แล้ว ซั่นแล้ว นั่นแหละ กับอัน แล้วคำถามที่เขาถามว่า เขาสิถวายของไว้ ก่อนสิตายเรียกว่าสังฆทาน ทำสังฆทานไว้ เตรียมตัวตาย มีอานิสงส์แบบใด อานิสงส์ในการมรณานุสติ แปลว่าการนึกถึงความตาย เป็นอารมณ์ ก็เป็นเครื่องเตือนตัวเอง ให้ไม่ประมาทในการปล่อยวาง เพราะสุดท้ายแล้วเฮาก็ต้องตาย สุดท้ายแล้วเฮาก็ต้องปล่อยมัน แม้นบ่อยากปล่อยก็ต้องปล่อย นี่โดยรูปวัตถุ แม้นเจ้าอยากเอาบ้านไปนำเพียงใดเจ้าก็เอาไปบ่ได้ เพราะเจ้าต้องตาย แม้นเจ้าอยากเอาเงินทองหาบไปหอบไปก็เอาไปบ่ได้ ในการถวายสิเป็นสังฆทานไว้ล่วงหน้า ต้องคิดถึงอยู่ตลอดเด้ บ่แม่นถวายแล้วสังฆทานนั่น หรือที่ว่าเฮาถวายผ้าไว้ หรือสร้างกุฏิไว้ แล้วก็บ่คิดถึงมัน กุฏิและผ้านั่นมันบ่ได้แล่นรองรับเฮาเด้ เราต้องคิดถึงมันเอง เข้าใจบ่ล่ะ แล้วก็การระลึกถึงมรณานุสติเป็นของดี เป็นสิ่งดี มันใกล้เคียงกันล่ะกับอุปสมานุสติ เฮ็ดให้เฮาบ่ประมาท แล้วก็นำเข้าสู่ความเห็นอนิจจังอนัตตา เห็นความเกิด เห็นความดับของทุกสรรพสิ่ง แล้วก็น้อมเข้าไปคำว่าอุปะ อุปะ แปลว่าอุบัติขึ้น สมานุสติ สิ่งที่อุบัติขึ้น ในขณะที่จิตตั้งมั่น แล้วเราจะหวั่นไหวหรือไม่ แต่ถ้าสิ่งที่อุบัติขึ้น บ่ว่ารูป บ่ว่ารส บ่ว่ากลิ่น บ่ว่าเสียง บุคคล สัตว์ สิ่งของ แต่เราไม่คิดคล้อยตาม อยากว่าล่ะ ถ้าเฮาบ่คิดคล้อยตามแล้ว เพิ่นก็เลยเอิ้นว่าระลึกนึกถึงพระนิพพานเป็นอารมณ์ ที่เพิ่นทับศัพท์ ทับศัพท์ว่าจั่งซั้น ก็เลยว่า คนที่นึกถึงความตายได้ ก็คือสิสามารถเฮ็ดให้เฮายอมรับความตายได้ เพราะความตายเป็นสิ่งที่หนีบ่ได้ หนีบ่ได้แน่นอน คนจนก็ตาย คนรวยก็ตาย ผู้ใดยึดกับอันใด ผู้นั้นก็สิทุกข์กับอันนั้น ก็เลยว่าเอาความตายมาเป็นเครื่องเตือนสติตัวเอง เป็นมรณานุสติ อย่างน้อยก็ไปทางสูง คนที่นึกถึงความตาย ต่อมา อาศัยการนึกถึงความตายเพื่อเป็นเครื่องเตือนแล้ว มันก็สิใคร่ครวญและพิจารณาเข้าไปถึงสิ่งทั้งหลายที่ว่า หามาได้มากเพียงใดก็ช่าง สุดท้ายเฮาก็ต้องไปจากมัน เงินเฮาก็ต้องไปจากมัน ทองเฮาก็ต้องไปจากมัน รถ บ้าน ที่ดิน ตลอดทั้งทรัพย์สินต่างๆ สารพัด บุคคล สัตว์ สิ่งของ สุดท้ายแล้วเฮาก็ต้องไปจากมัน นั่นแหละ มันสิน้อมเข้าไปถึงว่าบ่มีอิหยังเป็นของเฮาเสียเลย แม้แต่ร่างกายอันนี้ สักกายทิฏฐิ การถือว่าร่างกายเป็นของตน บัดนี้มันบ่ถือ มันเป็นความจริงเว้ย นี่ ทีนี้จั่งใดก็บ่ได้ คิดหาวิธีหนีก็หนีบ่ได้ มันก็เลยยอมรับความจริงในความตาย หรือเอิ้นว่าอานิสงส์ของการระลึกนึกถึงมรณานุสติ ระลึกถึงความตายนั่นแหละ มีอานิสงส์มาก มันเฮ็ดให้เฮาใคร่ครวญและพิจารณายาวไปถึงสุดท้ายเฮาก็ต้องตายจากทุกสรรพสิ่ง แล้วมันก็สิเกิดความเบื่อหน่าย นิพพิทะ แปลว่ามันเกิดเป็นหยังก็ช่าง ทุกข์ทั้งนั้นนี่ เกิดมาเป็นคนก็หาอยู่หากินแบบคน สัตว์ก็หากินอยู่หากินแบบสัตว์ เกิดเป็นเทวดาก็แบบเทวดา แต่ว่าสุดท้ายเทวดาก็ตาย คนก็ตาย สัตว์ก็ตาย มันเลยเฮ็ดให้ยอมรับในความอนิจจังอนัตตา ยอมรับในความเกิด ยอมรับในความดับ แล้วมันก็สิบ่อยากได้ นั่นแหละเด้อ สำหรับผู้ถามว่า ถ้าจักถวายสังฆทานไว้ แต่ว่าคำว่าถวายไว้นี่ บ่แม่นว่าสิ่งที่พวกเจ้าเฮ็ดไว้สิแล่นรองรับพวกเจ้าเด้ เฮ็ดไว้แล้วเฮาต้องคิดถึงเด้ นี่แหละคำว่าสติแปลว่าระลึกนึกถึงเด้ สตินั่นน่ะ เฮาสร้างโบสถ์สร้างศาลาไว้หลาย จั่งซี้ แต่เฮาบ่คิดถึงมัน มันก็บ่แม่นว่ามันสิลุกขึ้นมารับเด้ ทุกอย่างรวมอยู่ที่จิตนะ อาการของจิต จิตกับผู้รู้ ผู้รู้กับจิตก็มีอยู่ แต่ว่ามันสิไปนึกถึงหยัง นั่นแหละ หรือมันสิบ่นึกเสียเลย มีแต่รู้อยู่ซื่อๆ ถ้าไม่นึกเสียเลยก็นิพพานเลย ดับเลย เข้าใจบ่ล่ะ แต่ว่ารู้อยู่ซื่อๆ รู้ในนั้น อันนี้คือเคยเป็นเครือญาติซื่อๆ สมมุติว่าเป็นพ่อเป็นแม่ เป็นลูก เป็นเมีย เป็นผัว หรือเป็นสัตว์เลี้ยง ก็เลยเห็นซื่อๆ แต่ว่าบ่คิดนึกปรุงแต่งในความอยากได้ดังใจ เข้าใจบ่ล่ะ บ่คิดอยากให้มันเป็นแบบนั้นแบบนี้ มันดับเลยเด้นั่นน่ะ ก็เห็นตึกซื่อๆ นั่นคน นั่นรูปละ แต่คิดไปก็มีรสโลดแล้ว มีกลิ่นโลดแล้ว มีเสียงโลดแล้ว ดับสัญญาโลดแล้ว สัญญาเวทยิตนิโรธ สัญญาต้องคิดถึงอดีตเก่าๆ โดยอาศัยรูปบทวัตถุ หรือบุคคลและสิ่งของนั่นบ่ล่ะ นี่แหละ รูป จิ หมายถึงจิต เจ หมายถึงคิด รุ หมายถึงคิดถึงรูป รูปบุคคลสัตว์สิ่งของนั่นแหละ แต่เฮาบ่คิดเด้ แต่ว่าเฮาเห็น เฮารู้อยู่ซื่อๆ เด้ เวทนาเกิดบ่ได้ ก็เลยเอิ้นว่าสัญญาเวทยิตนิโรธตั๊ว ก็นั่นแหล้ว มันก็ดับอยู่จั่งซั้นของมัน ดับคิด บ่แม่นดับแนวอื่น คิดอยากได้อยากดีมีเป็นนะ แต่ว่าความคิดอย่างอื่นก็มีเป็นธรรมดา เวลาคุยกันมันก็คิดเรื่องนั้นเรื่องนี้ ตอบโต้กันเป็นธรรมดาเนาะ แต่ว่าบ่มีอารมณ์กับสิ่งที่คิดนะ จั่งซั้น สำหรับคนที่ว่าอยากถวายสังฆทานที่เป็นโดยรูปเงินก็ตาม มันก็เป็นเครื่องแลกเปลี่ยนในปัจจัยสี่อยู่แล้ว สิเป็นการสร้างกุฏิไว้ก็ตาม สิเป็นการถวายผ้าไว้ก็ตาม อานิสงส์มันก็มีประมาณบ่ได้อยู่แล้วล่ะ คำว่าสังฆทานนั่นนะ ประมาณบ่ได้ หนึ่ง ถวายสังฆทานก็ประมาณบ่ได้ สอง การนึกถึงความตายมีอานิสงส์ใด ทำให้เราไม่ประมาท ยังอนิจจสัญญา อนัตตสัญญาให้เกิดขึ้นได้ คำว่ายังนี่สามารถบังเกิด เพราะเห็นความเป็นอนิจจังของทุกสรรพสิ่ง บ่ว่าคน คนยังบ่ได้เที่ยงแท้อยู่จั่งซั้น ตั้งแต่น้อยจนใหญ่ สุดท้ายก็ต้องตาย เอิ้นว่าอนิจจสัญญากับอนัตตสัญญา บ่เป็นอย่างอื่นเลย มีแต่เกิดแล้วก็มาดับ ก็เป็นอันหนึ่งที่ใกล้เคียงกับพระนิพพาน บ่แม่นแต่แค่นั้น ใช่แต่เพียงแค่นั้น คนที่หนึ่ง รองรับโดยสังฆทานเอาไว้ ในรูปแบบใดก็ตาม เพื่อตัวเองบ่พ้น สอง คิดถึงความตาย นี่มันใกล้แล้วเด้ ปากนิพพานเลย การนึกถึงความตายทำให้ไม่ประมาท นั่นแหละ แล้วก็เห็นอนิจจังอนัตตา อีกอย่างหนึ่งบ่แค่นั้น คนพวกนั้นต้องฟังธรรม การฟังธรรมจึงมีอานิสงส์มาก เพราะเฮ็ดให้เฮานั้นลืมเรื่องทางโลก เข้าใจบ่ ฟังไปนี่ เพิ่นสิเว้าเรื่องทุกข์ต่างๆ ที่มันเกิดขึ้นกับแต่ละคน เว้าเรื่องร่างกายบ่เป็นของเจ้าของมั่ง เว้าเรื่องร่างกายเป็นภาชนะรองรับความเจ็บปวดทุกชนิดมั่ง เว้าเรื่องคนเฮาน่ะ บ่จากกันเป็นก็จากกันตายมั่ง เว้าเรื่องคนเฮาน่ะ การเกิดคือการเริ่มตายมั่ง มันก็ใคร่ครวญพิจารณาไปลงหม่องตายเหมือนเดิมนะ แล้วมันก็เกิดความเบื่อหน่ายในตัวเอง นั่นแหละ เบื่อหน่าย ถ้าว่าร่างกายนี่เป็นของเฮา เฮาคือบังคับมันบ่ได้หึ แน่ นั่นแหละ ก็เลยว่าดีอยู่ ถ้าเพื่อบ่ถึง นั่นเป็นการ เหมือนกับว่า เป็นเครื่องรองรับ รองรับเพื่อตก หมายถึงว่าเพื่อถึงนิพพานเลย สิ่งทั้งหลายเหล่านั้นก็สิรองรับไว้อยู่ แต่ว่าเฮาต้องคิดถึงเด้ คนคิด คนฟังธรรม ใคร่ครวญและพิจารณาตามธรรม ทุกอย่างมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา จิตใจมันลง มันยอมรับ แล้วก็สิฟังธรรมไปเรื่อย มีแต่การยอมรับ ไปเรื่อย ความคิดเรานี่สิบ่คิดถึงสัญญา จักบ่ บ่คิดถึงลูกหลานเหลนหล่อน บ่คิดถึงผัวถึงเมีย บ่คิดถึงสัตว์เลี้ยง บ่คิดถึงขี้ดินขี้ดอน บ่คิดถึงเงินทอง สมบัติต่างๆ ทั้งที่เป็นสมบัติที่มีวิญญาณ สัตว์เลี้ยงต่างๆ เป็นต้น สมบัติที่ไม่มีวิญญาณ อวิญญาณกทรัพย์ มันปล่อยแล้วเด้นั่น มันปล่อยแล้ว ตายในขณะที่ฟังธรรมโดยบ่ได้มีความคิดเกี่ยวข้องกับสิ่งใดเลย ไปเลยเด้นั่น นั่นแหละ ตอบคำถามให้กับผู้ที่ถามมาแนวนี้เด้อ พวกเจ้าบ่แม่นแค่ว่านั้นดอก พวกเจ้ารองรับตัวเองไว้แล้ว โดยการอยากถวายสังฆทาน สิถวายหยังก็บ่รู้ หนึ่ง เป็นการรองรับเผื่อไม่ถึงนิพพาน เข้าใจบ่นี่ แล้วก็การระลึกถึงความตายของพวกเจ้าที่เตรียมตัวตายไว้แล้วนะ เป็นการนึกถึงมรณานุสติไว้แล้ว ยังความเฮ็ดให้คนนี่ไม่ประมาท เป็นปากทางแห่งพระนิพพานพร้อม แล้วก็ฟังธรรมอันนั้นแหละ ฟังธรรมไป ตายในขณะฟังไปเลยก็แล้วไปเลย หรือฟังไปแล้วก็หลับไปเลย แบบเงียบไปเลยนั่น จิตสุดท้ายในขณะหลับมันบ่คิดถึงหยังไหม เข้าใจบ่ล่ะ บ่คิดถึงบุคคลสัตว์สิ่งของเด้ นั่นแหละจั่งบอกว่าคนนอนฟังธรรมได้เปรียบเด้อ แล้วก็นิยมใส่กับผู้ป่วยนั่นแหละ ไม่ ผู้บ่ป่วยมันมีกำลังเฮ็ดงานได้ มันก็ไปเฮ็ดงานคือเก่านั่นแหละ มันบ่นอนฟังได้ขนาดนั้นดอก มันกินอยู่แหมเนาะ ก็เป็นธรรมดานะ สิ่งเหล่านี้ ถือว่าดีแล้วละที่ถามมา ก็ดีแล้วนะ สุดท้ายเราก็ต้องจากกันอยู่ดีเนาะ บ่จากกันเป็นมันก็จากกันตาย แต่สุดท้ายก็จากกันตายเบิดทุกคนเลย จั่งซั้น อานิสงส์มากก็แล้วกัน การนึกถึงความตายก็อานิสงส์มากมายแล้ว เพราะความตายกับอนิจจังอนัตตาอยู่นำกัน การถวายสังฆทานเป็นการรองรับตัวเอง เผื่อบ่ถึง เหมือนคนคิดถึงไปทันไปตรงนี้ มันต้องตกสูงไหม เห็นบ่ล่ะ การรู้ลมหายใจ การฟังธรรม ล้วนแล้วแต่ไปทางที่ปล่อยวางทั้งนั้นเลย และมีอานิสงส์แบบถึงขั้นการปล่อยวางก็ได้ จั่งซั้นแหละ ตอบให้แล้ว เฮ็ดเอา สำหรับผู้ที่เผาศพกะเอามาโลด มาฮอดจั่งใดเผายามนั้นล่ะ เนาะ บ่ไว้โดนดอก มันบ่เป็นตาเฮ็ดปลาแดกได้ หรือตาสินเอาเสื้อไว้เฮ็ดอยู่ นั่นแล้ว ตาสินยังมัน เจ้าจีบกันกับฮิปโป เจ้าว่า ฉันรักเธอสุดหัวใจ เจ้าว่าจั่งซี้อยู่บ่ คนส่วนมากก็รักหมดใจ รักสุดหัวใจเลยเนาะ แต่จุ้ยเจ้าวางซั่นอยู่บ่ ยังเขียนจดหมายใส่กัน รักมากนะ รักสุดหัวใจ ว่าจั่งซี้บ่ เจ้าบ่เอาตับเขานำติ ฉันรักเธอสุดตับ เคยได้ยินบ่ เฮ้ย ข้อยว่า ฉันรักเธอหมดไส้หมดพุงเลยเนาะ เอาใหม่เด้อ ผู้ใดจีบสาววันนี้ อย่ามักแต่สุดหัวใจหลาย รักเธอหมดตับหมดปอด ตลอดทั้งหัวใจลำไส้ใหญ่และลำไส้เล็ก แม่นบ่ ตาค้อนอยู่บ่ว่าตาค้อนไหม ฉันรักเธอหมดไส้หมดพุงเด้อตาค้อนเด้อ ผู้ใดก็ว่าแต่รักเธอสุดหัวใจไปเนาะ มันสิเอาแต่หัวใจไปนั่นบ่ บ่เอาตับไปนำบ่ บ่เอาปอด บ่เอาลำไส้ใหญ่ไปนำบ่ จั่งซั้นแหล้ว เขียนใหม่ได้บัดนี้ ผู้ใดสิจีบกัน รักเธอสุดตับ รักเธอสุดหัวใจเด้อซั่น บัดนี้เอารักเธอสุดตับ ก็จะเอานะ รักเธอสุดอันลำไส้ใหญ่เข้าไป หมดไส้หมดพุงว่าจั่งซี้เนาะ ก็ไป จะไปบอกเมียเจ้าใหม่เด้อบัดนี้ ข้อยบ่ได้ฮักเจ้าแต่หัวใจเด้อ ข้อยฮักเจ้าเบิดตับเบิดพุง ตับไตไส้พุงแล้วก็ปอด เอาใหม่เด้อ ตัดสินใจก็ไปจีบกันใหม่ ฮิปโป ฮิปโป ว่าจั่งซี้เด้อ ข้อยฮักเจ้าเบิดตับเบิดปอดหัวใจและพุงเจ้าแล้ว บ่พุงจั่งใด หากันเลี้ยงกันใช่ไหมเนาะ ก็สิเอาแต่หัวใจติ รักเธอสุดตับ เอาไว้เด้อ แต่ผู้ใดว่ารักเธอสุดหัวใจ มันตั๋ว มันบ่เอาตับบ่ มันบ่เอาปอด มันบ่เอาลำไส้ใหญ่บ่ เนาะ แม่นบ่ซั่น ก็พวกใดคิดถึงตลอดเวลาจั่งซี้ มันสิตั๋วคือกันเด้ ถ้าผู้ใดว่าคิดถึงตลอดเวลา มึงสิบ่นอนหลับบ่ มันตั๋วเด้อ ผู้ใดว่าจั่งซั้น ว่าตลอดเวลาทุกลมหายใจ บ่แม่น แต่ลมหายใจตัวมันเองมันก็บ่คิดถึง คิดถึงตลอดเวลาหาแม่มึงบ่ มึงก็นอนหลับ มึงก็บ่ได้คิดถึงตั๋ว ก็คนมันหลับ เนาะ มันสิคิดได้จั่งใด แม่นบ่ซั่น หรือคิดอยู่บ่ นอนหลับก็เลย บ่คิดถึงอยู่บ่ นั่นแหละ เว้าแนวแปลกๆ เว้าแนวคนบ่เว้า เพราะว่าเฮาบ่แม่นคน แล้วแต่ไผสิใส่ซื่อให้มันเป็น นั่นแหละ เอาใหม่เด้อ วันนี้พวกผู้สาวผู้บ่าวจีบกัน ฉันรักเธอหมดไส้หมดพุง ตลอดทั้งตับปอดและลำไส้ใหญ่ บอกวิธีจีบสาวให้เนาะ สิเป็นบ่บาดนี่ รักแม่งลำไส้ใหญ่โลด รักเธอสุดลำไส้ใหญ่ แล้วแต่สิน โห เป็นตาลำไส้ใหญ่อีหลีเด้ อีฮิปโป อุ้งปุ้งอยู่ รักเธอหมด รักเธอสุดกระเพาะอาหาร เป็นตาอยากหัวเนาะ เดี๋ยวนี้ก็บอกคน ซั่นแล้ว พวกพุงใหญ่ๆ เห็นไหม คืออันเมียตาค้อนแหม อีอันกึ่งฟึ่งแหม กึ่งฟึ่ง อียักษ์กระบูขี้ อีผีเสื้อสมุทร โอ้ย มันเป็นตาอันโพนใหญ่แท้ๆ เนาะ ตาค้อนจะบอกเมียจะไปเด้อ รักเธอหมดพุงและโพนใหญ่นะ โพนมันใหญ่เด้อสัส นั่นแหละ จั่งซั่นแหละ เปลี่ยนใหม่ ผู้ใดสิว่ารักเธอสุดหัวใจ อย่าไปว่า รักเธอหมดลำไส้ใหญ่ก็ได้ เจ้าเต้าหัวใจหลาย แม่นบ่ซั่น พวกเจ้าว่าบ่ซั่น เอากันมาแล้วมันก็ได้เลี้ยงไส้เลี้ยงท้องกันคือเก่าตั๊ว คือสิว่าเฮาเว้าเล่นติ เว้าอีหลีเด้นี่ เอากันไปแล้วก็ไปหาเลี้ยงกันคือเก่าตั๊วเนาะ รักเธอหมดปากก็ได้ มันสิด่า แต่บ่ได้ให้มันกิน เอาไตมันนำเลยเด้อ เนาะ ตาสิน เดี๋ยวต้องบอกตาค้อน ลาวจั่งเมียลาวขี้ร้ายคักปานนี้ จักยามใดสิป๋าดอก อืดหืดอยู่อีห่าก็เลย พ่อเล็กแม่น้อยก็ใหญ่อยู่ แต่ว่าลาวเป็นตาฮักอยู่ ลาวเป็นคือการ์ตูนนี่แหม พ่อเล็กแม่น้อย ฟังดูว่านี่ พวกเจ้าเป็นตาฮักอยู่ ตุ๊กปุ๊กอยู่ คือเห็ดตะปูนี่แหละ แต่ว่าคู่ของตาค้อนกึ่งฟึ่งอยู่ โอ้ยเนาะ เฮ็ดจั่งใดก็อียักษ์กระบูขี้ เล่นแต่เกมอีห่านั่นก็เลย จักแม่นอีหยัง เฮ็ดให้มันหัวมั่งล่ะเนาะ พวกอันที่สิบวชก็มีนาคไว้แล้วหก ทั้งนาคเฒ่าและนาคหนุ่ม แล้วก็นาคปานกลาง จั่งซั้น ก็ได้หามื้อแล้วเด้ คือสิได้มาแน่แล้วล่ะ แต่ละคน แต่ละคนเขาเจ้าเตรียมตัวมาเป็นปีมาหยังล่ะ ผู้เตรียมตัวมาเป็นปี สอง สาม โอ้ นาคผู้นั้นหลายปีแล้วเด้ ลาวมาทดลองตัวเองอยู่นี่ ผู้นั้น จักมาแต่ไสก็จื่อบ่ได้ มา เพิ่นก็แถหัวมาไว้ตลอด โกนไว้แต่โดนนักล่ะ นี่แต่พวก 7 มื้อมารอกู คนลักหนีมื้อบวช มันมีอยู่เด้ มันบ่ธรรมดาเด้ แนวมันนี่ มันลากเขาลงฆ่าสัตว์พุ้นเด้ แล้วพวกบวชเข้ามาแล้วก็ให้ศึกษาพระวินัย เฮาบ่ทันได้ฮู้อันใดว่าควรหรือบ่ควรแนวใด แล้วก็พระวินัยเป็นเครื่องรักษานักบวช ฉะนั้นนักบวชก็ต้องรักษาพระวินัยเพื่อความอยู่ร่วมกันด้วยความสงบสันติ เป็นปกติ เวลาคุยกันอย่าเอาเรื่องโลกๆ มาคุย เพราะว่ามันเก่งเบิด มันดีเบิดนั่นล่ะ ผู้ใดก็เลย อันเรื่องยกตนต่างๆ นานาสารพัดนี่เนาะ ก็เพราะว่ามันเก่งล่ะ มันจั่งมาเกิด นั่นแหละ จั่งว่าเวลาคุยกันก็ให้เคารพกัน โดยพรรษา ศึกษาพระวินัยซะก่อน เฮาบ่รู้จัก เป็นเรื่องที่ละเอียดเด้ แนวมื้อนี้ จะไปสนไผดอก อันเรื่องคนทั้งโลกเว้าความนั้นคนนี้ เฮาศึกษาด้วยตัวเฮาเอง เฮาก็สิรู้ด้วยตัวเฮาเอง เฮ็ดไป บางคนก็มีศรัทธาแฮง บางคนมันมีความรู้เด้อ มันมีความรู้หลายที่ไปจดจำมา ที่จริงบ่หลายดอก พอกำกานี่แหละนะ แล้วก็คอยไปทิ่มแทงภิกษุนักบวชต่างๆ ไปคอยทิ่มแทง ต้องอย่างนั้น ต้องอย่างนี้ ต้องพูดเพราะๆ ไม่พูดลามก ไม่พูดคำหยาบ ไม่พูด คำลามก ไม่พูดในสิ่งที่ไม่ประโยชน์ ไม่พูดกระทบกระทั่งผู้อื่น นี่เด้ มันสิเว้าไป ต้องบิณฑบาตทุกวัน ต้องเดินจงกรม ต้องทำสมาธิ หยังมันเว้าไปเนาะ บัดเจ้าของคันบ่บวช บางคนก็ศรัทธาแฮงๆ เลย แต่กูบวชนี่กูสิเฮ็ดแบบนี้ กูสิตั้งใจแบบนี้นี่ มื้อบวชละหนีก็มี ได้อาทิตย์หนึ่งก็มี ย่างมาแต่ขอนแก่นก็มี ได้ 14 มื้อบักห่านั่น โอ้ย มันบ่มีปัญญา ศรัทธาแบบนั้น มันหลงอันนั้นนะ มีปัญญาต้องใคร่ครวญและพิจารณาว่าข้อวัตรปฏิบัติของเพิ่นมีหยังแน่นอ เพิ่นบิณฑบาตเป็นวัตร เพิ่นเดินจงกรม เพิ่นทำวัตร หรือเพิ่นฉันในอาสนะเดียวมั่ง ถือผ้าสามผืนมั่ง หลายๆ อย่างน่ะ นี่ต่างหาก ต้องเบิ่งข้อวัตรปฏิบัติ เพิ่นมีวิธีการฉันอาหาร ฉันครั้งเดียวบ่ หรือหยังว่าไปตั๊ว บ่แม่นสิแบบเอาแต่ยอดมาเว้ากัน เอาตั้งแต่แนวสิมาจับผิดกัน ไปเรียน มันบ่เรียนแม่งพอส่ำใดดอก ถ้ามันเรียนบ่กล้าว่าปานนั้นดอก ไปก็ดีเนาะ เอาพระวินัย ต้องอย่างนั้น ต้องอย่างนี้น่ะนะ เบิ่ง มึงมาเฮ็ดให้เบิ่งบัดนี้ ลองเบิ่งแหมว่า แต่ว่ามันง่าย สิใส่ผ้าก็ต้องอธิษฐานซะก่อน แม่นบ่ล่ะ สิกินอิหยังก็ตามทุกอย่างเลย เฮ็ดตามพระวินัยทั้งเบิด หั่นอรหันต์โลดไว้ มันบ่ธรรมดาเด้ มันบรรลุเลยเด้บัดนั้น มันติงก็บ่ได้ ต้องเป็นภาพนิ่งไว้ แม้ก็ความคิดก็ยังบ่ให้ติงแหมเนาะ ความคิดก็ยังบ่ให้ไปไสแน่ แสดงว่ามันก็ต้องอยู่ในโต มันก็ว่างของมันจั่งซั้นก็ มาฝึกมาหัดเอา ไผก็ได้ สำหรับผู้มาใหม่ก็ให้ไปฝึกทรงฌาน จัตุนารมณ์ หรือแม้กระทั่งสมาธิรักษาโรค หรือของเล่นแปลกๆ เฮ็ดกระดาษออกจากผ้า เฮ็ดตัวสั่น เอาอาการผรณาปีติมาใช้ประโยชน์ต่างๆ จั่งซี้ก็ไปฝึกนำแม่ชีคูณพุ้นเด้อ ดีแล้วมีผู้รับภาระให้เฮาอยู่ แต่ส่วนมากก็เป็นพวกประสาทคือกันนะ เลยต้องเอาไปกับพวกประสาทคือกัน ผู้หญิงมันประสาทเด้ เว้าอิหยังมันก็บ่ลงบ่แล้วไปแน่ แงบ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 อยู่ ใครแน่แต่เซิงมันเนาะ ตาสิน เซาเว้า ถ้าเป็นแนวนั้นแล้ว แต่ว่ามื้อใหม่มามันก็เว้าอีกเนาะ ต้องถามตาสินพุ้นแหล้ว หัวตาสินก็เด้อ พวกมาใหม่ก็ฝึกนำแม่ชีคูณโลดไปหา พวกเฮ็ดเตียงเฮ็ดแล้วหรือยังบุ พวกเฮ็ดเตียงก็เลยเฮ็ดเตียงไปไว้ให้ ไปเป็นหม่องนั่งนะ เฮ็ดฮอดปีหน้าพุ้นว่าส่ำเตียงนี่ ว่าจะไปเฮ็ดงามอิหยังดอก เพราะมันนั่งกันได้ มันหลายขึ้นหลายขึ้นแล้ว แหละ สมาธิรักษาโรค หมู่นี้ก็มาฝึกเอา ไผสิเป็นโรคหยังก็มาซะก่อน ต่างๆ ทีแรกก็จับจุดอารมณ์ทรงฌานให้มันเป็นซะก่อน ต่อมาเพิ่นจั่งสิบอกเทคนิคต่างๆ ในการดึงอาการปีติต่างๆ มาใส่ในการปรับธาตุ ปรับธาตุ ปรับธาตุ ปรับขันธ์ โรคหยัง โรคหยังก็จั่งว่ากันดอก เป็นอาการใส่ผรณาปีติมาเป็นการสั่นสะเทือนในร่างกายนะ หรือสิใส่ปีติหลายๆ อย่างก็ดอก มาการเคลื่อนจุดหมู่นี้ละ หรือสิเล่นกระดาษออกจากผ้า หรือสิก้อนหินก้อนดินหยังก็ว่าไป มาฝึกเอา ล้วนแล้วแต่เป็นเครื่องอยู่ทั้งเบิดน่ะ เครื่องเล่นต่างๆ ล้วนแล้วเป็นการทรงฌานเบิดนี่น่ะ บ่แม่นได้ว่าทรงเด้ ถ้ามันว่าทำจิตเป็นกลางได้ มันบ่ออกให้เด้แนวนั้น กลางคือบ่คิดหยังเด้ กลาง บ่มีซ้าย บ่มีขวา บ่มีพอใจกับบ่พอใจ มันบ่มีเด้ เป็นอุเบกขาเด้ นั่นแหละ ส่วนนักบวช บวชเข้ามาแล้วกะใส่เว้าเริ่มต้นแต่ตี 3 เอาเนาะ เริ่มต้นตี 3 ทุกคนตื่นตี 3 ลุกขึ้นมา ล้างหน้าล้างตา แล้วก็เดินจงกรมซะ เดินจงกรมอยู่ซั่นน่ะ เดินจงกรมก็ได้ หรือท่องบทสวดมนต์ต่างๆ ก็ได้ นั่งสมาธิก็ได้ ยืนเดินนั่งนอนได้ทั้งนั้น จนว่าถึงก่อนที่บิณฑบาตก็ลงมาจัดอาสนะตัวเอง จัดอาสนะเจ้าของเอง แล้วก็บิณฑบาต กลับมาแล้วก็รอฉัน อันนี้ 2 โมงเช้า แล้วก็มีเทศน์นิดหน่อย เวลาฉันอาหารก็ให้พิจารณาอาหาร นี่แหละจั่งว่าคำพิจารณาอาหาร คำพิจารณาผ้า คำพิจารณาผ้าอาบน้ำฝน ผ้าจีวร ผ้าต่างๆ ก็มันสิมีอยู่ในอริยวินัย นั่นแหละ เฮ็ดแบบใดก็พากันศึกษาเอา หลังจากฉันตอนเช้าแล้ว ล้างบาตรเสร็จเรียบร้อยแล้ว ก็บ่แม่นให้ไปนอนเด้ ทางที่ดีที่สุดก็คือ เพื่อบ่ให้เกิดอาการง่วงเหงาหอนอนอีหยังต่างๆ เพิ่นให้เดินจงกรมก่อน จากล้างบาตรเสร็จแล้วจนถึงเที่ยง เมื่อเที่ยงแล้วจั่งเข้านอน ถ้าผู้ใดสิเข้านอนก็ดี เมื่อเข้านอนก็บ่าย 3 ก็ลุกมากวาดตาด กวาดตาดแล้วอาจจะสนทนาธรรมกันนิดๆหน่อยๆ แลกเปลี่ยนความรู้ความเห็นในธรรมเด้ บ่ต้องไปแลกเด้ อันธรรมทางโลกเนาะ มันเก่งกันเบิดซุคนเบิดแฮงนั่นล่ะ มันเก่งแหละ มันก็เลยมาเกิด นั่นแหละ นิดหน่อย จนถึง 5 โมงครึ่งเนาะ ซุมื้อนี้เขาย่นเวลามาทำวัตร 5 โมง บ่ครึ่งดอกเว้ย 20 เนาะ แล้วก็มาทำวัตร ทำวัตรแลง เดี๋ยวเฮาสิทำวัตรเฉพาะครั้งเดียว เฉพาะตอนเย็น ตอนเช้ามันบ่ทันกัน พวกแม่ครัวก็เฮ็ดครัว พวกนั่นก็เฮ็ดหยังไปหั่นแหละ ก็เลยเอาเฉพาะตอนเย็น 5 โมง 17.20 เดี๋ยวนี้ เฮ็ดแบบนั้น หลังจากทำวัตรแล้วก็คุยกันนั่นนี่เล็กน้อย ก็ 2 ทุ่มก็มารอในการฟังนี่แหละ กำลังเว้าอยู่เดี๋ยวนี้เนี่ย แสดงธรรมก็ว่าไป หรือเว้าเรื่องต่างๆให้ฟังก็ว่าไป หลังจากจบนี่แล้ว บ่แม่นให้ไปนอนเด้ ให้ไปเดินจงกรมต่อเด้ จนถึง 6 ทุ่มเด้ จั่งลุก เมื่อถึง 6 ทุ่มปุ๊บ จั่งผู้ใดจะเข้านอนก็นอนไป นอนจนถึงตี 3 ตี 3 ให้ลุก นี่ไปขวบเก่าอีกแล้ว ตี 3 ลุกขึ้นมาก็เดินจงกรมต่อ ล้างหน้าล้างตานั่นนี่ หรือสินั่ง นั่งก็ได้ ยืนก็ได้ เดินก็ได้ แต่ว่าต้องอย่าตั๋วเจ้าของเด้ อันตั๋วผู้อื่นตั๋วไปโลด ตั๋วก็มันตั๋วเจ้าของบ่ได้ดอกเนาะ นั่นแหละ ผู้ใดเฮ็ดผู้นั้นได้อยู่แล้ว บ่ได้ได้แก่ผู้บอก ผู้สอน บ่ได้เว้า บ่แม่นได้แก่ผู้อื่นที่ไปเหลียวเห็นเด้ เฮ็ดหรือบ่เฮ็ด ก็ขึ้นอยู่กับตนเองเด้ นี่คือระเบียบ ระเบียบมัน ทีแรกก็ฝึกก็ฝืนไปซะก่อนนะเว้ยเนาะ มันบ่มีผู้ใดเป็นมาแต่เกิดได้ เรื่องใดก็ตาม บ่มี แล้วก็บ่มีผู้ใดดีมาแต่เกิดเหมือนกัน มีแต่เลวทั้งนั้นแหละจั่งมาเกิด แต่ดีมันบ่มาเกิดดอกเนาะ คนที่บ่เคยทำผิดก็บ่มีอีก เป็นธรรมดา พวกเฮานี่ผิดมาเบิดนั่นแหละ มันจั่งมาแบบนี้ มาฟัง มาฟังแล้วก็ไปเฮ็ดเอาเองตั๋ว เพิ่นบ่เฮ็ดให้บ่ได้แหมเนาะ นั่นแหละ พวกบัดนี้หมู่ภิกษุสงฆ์เฮาเข้าใจแล้ว ในข้อวัตรปฏิบัติเข้าใจแล้ว แม่นบ่ล่ะ พระเจ้าพวกชาวบ้านปฏิบัติมั่งบ่ปฏิบัติมั่งก็ฝึกเอาเองนั่นแหละ ในมื้อหนึ่งๆก็รู้จักทรงฌานไว้ รักษาความจิตให้มันเป็นกลาง จิตให้มันตั้งมั่นไว้ ในชั่วขณะจิตหนึ่ง ก็ถือว่าเป็นผู้ทรงฌานในมื้อนั้นคือกัน แม้เพียงแค่ชั่วลัดข้อมือเดียว หรือแม้แค่เพียงขณะเหยียดแขนออก คู้แขนเข้าก็ได้ สองลมหายใจ แต่ว่าว่างอีหลีเด้ล่ะ มันจั่งแม่นเด้ บ่แม่นนั่น บ่แม่นเฮ็ดแบบโกหกตัวเอง ผู้ใดอันขายของบ่ดี ผู้ใดอาชีพการเงินการงานบ่คล่อง ก็มาฝึกการทรงฌานเจริญฌานเอา เรียกว่าอานาปานสติ อันเรียกว่าการทำให้เจริญ เหตุแห่งการเจริญแห่งโภคทรัพย์ คือการทำจิตให้ตั้งมั่นโดยอานาปานสติ คือการทรงฌานนี่แหละ 3 เดือนขึ้นไป เดือนที่ 4 ก็เริ่มเห็นผล แต่ว่าต้องเฮ็ดทุกมื้อ อย่างต่ำมื้อละสามครั้ง ครั้งละเพียงแค่ 2 วินาที 3 วินาทีก็ได้ อาศัยการก่อนที่จะหลับ ครั้งที่หนึ่งก่อนที่จะหลับ ถ้าผู้ใดเฮ็ดเป็นแล้วเด้อ วืบเข้าบนกลางหน้าผาก เอา หลับโลด ที่สิหลับ แล้วก็ก่อนที่จะลุก หมายถึงตื่นปั๊บ ดึงเข้าลมหายใจ ก็จับอุณาโลมโลด แล้วก็ช่วงระหว่างกลางวัน กินข้าวเที่ยง เฮ็ดไป พวกฝึกไว้แล้วฮู้จักอยู่ดอก พวกบ่ทันเป็นก็จั่งมาฝึก แล้วเพิ่นสิบอกเอา เป็น นั่นแหละ 3 เดือนก็รู้ละ เดือนที่ 4 เริ่มเห็นผล ในการเหตุเจริญแห่งโภคทรัพย์ เคยขายของบ่ได้บ่ดีก็ดี เคยใจฮ้อน ใจรวน ใจเร็ว ก็ใจเย็นลงเด้ เพราะว่ามันควบคุมความคิดเจ้าของอยู่แล้ว ให้มันอยู่กับลม กับอุณาโลมก็ว่าไป นั่นแหละ บางคนก็ได้หนี้คืนเด้ เนาะ เป็นจั่งซั้น หลายอย่างอยู่ดอก แล้วก็อานิสงส์แห่งผลพลอยได้หนึ่งเด้ อันนี้ อานิสงส์แห่งทั้งหลายเหล่านี้ เรียกว่าผลพลอยได้ อานิสงส์ โรคภัยไข้เจ็บต่างๆ ที่เป็นอยู่บ่หนักหนาก็หายได้ ที่เป็นหนักๆ ก็ค่อยทุเลาเบาบางลงได้ แล้วก็ที่ยังไม่เป็น บ่เป็นเลย บางคนก็สิเป็นโรค 60 ปีจั่งสิเป็น 50 ปีจึงจะเป็นจั่งซี้นะ แต่คนมาฝึกอันนี้ไว้แล้ว บุญมันเกิดในตัวเอง มันเป็นการ เรียกว่าใช้หนี้ก็ว่าได้นะ เวลาการให้ผลของกรรมมันเป็นเรื่องที่บอกเจาะจงเลยทีเดียวก็บ่ได้ ให้เดี๋ยวนี้ก็ได้ ให้พรุ่งนี้ก็ได้ มะรืนนี้ก็ได้ ปีหน้าชาติหน้า ตลอดทั้งภพหน้า หรือกัปหน้า หรืออสงไขยหน้าก็ได้ ได้ทั้งนั้น บ่ฮู้ว่าเฮาไปเฮ็ดเวรกรรมอันใดไว้ ชาติใดก็บ่ฮู้ กัปใดก็บ่ฮู้ อสงไขยใดก็บ่ฮู้ การให้ผลของกรรม บ่ว่าสิเป็นกรรมดีหรือกรรมชั่วเด้อ มันเปรียบเสมือนดุจดังหมาไล่เนื้อเด้ สมมุติว่าหมาไล่กระแตเนาะ หมาไล่กระแต กระแตนั่นคือเนื้อ กระแตนั่นคือเฮา ถ้ากำลังการวิ่งของเนื้อหรือของกระแตนั้นเร็วกว่าหมานั่น ดุจดังว่ากรรม เข้าใจบ่ล่ะ อกุศลกรรม หมานั่นเป็นดุจดังว่าอกุศลกรรมเนาะ แต่ว่ากระแตมันวิ่งเร็วกว่า มันก็นำกัดบ่ทันจั่งซั้น เห็นบ่ซั้น หมายถึงบุญกุศลมันเพิ่มพอกพูนขึ้น อกุศลให้ผลบ่ทัน จนถึงว่าถึงอโหสิกรรมได้เลย ดุจดังว่าโจรองคุลิมาล ดุจดังว่ามหาโจรทั้งหลาย นายจุลฆาต สันตติอำมาตย์ หลายองค์อยู่ดอก ส่วนผู้ใดใช้บุญเก่าเบิด แม่นบ่ล่ะ หมาเห็นหมาไล่เนื้อ มันก็เป็นดุจดังว่าเนื้อนั้นเผลออยู่เนาะ อกุศลกรรมเก่าให้ผลนี่ เหมือนกระแตมันกำลังเผลอกินบักบกอยู่ งับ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  หมามาทางนั้นกัดเลย นี่คือบ่มีสติ จักว่าล่ะ กัดกึ๊บก็ซิดวับวับนั่นแหละให้ผล เจ็บปวดแสบร้อน เป็นโรคก็ได้ ตายก็ได้ หรืออุบัติเหตุแขนขาขาดก็ได้ แต่ว่าสำหรับคนที่ทรงอารมณ์มันเป็นกุศลไปเลย โดยการทรงฌานเจริญฌานนี่เป็นดีเยี่ยม แม้นอกุศลกรรมเก่าที่จะมาถึง ก็ไม่อาจสามารถทำอันตรายได้ เข้าใจบ่ล่ะ ว่าอันตราย บ่ทำอันตรายได้เด้ เพราะว่าเฮาทรงฌานอยู่แล้วนี่ บุญมันเกิด พอมาถึงปุ๊บ เกิดกลายเป็นการแลกเปลี่ยนกันเลย กูเอาบุญดีกว่าเว้ย กูเอาสิ่งนี้ดีกว่าเว้ย นะ มาถึง โอ้ กูเอานี่ดีกว่า กูบ่เอาชีวิตมันดอก นะ จั่งซั้นแหละ บอกโดยว่าชาตินั้นชาตินี้มันก็บอกบ่ถืก บอกบ่ได้ มันหลาย นั่นแหละ แต่ละคนขึ้นอยู่กับตนกำหนดเจ้าของเองเด้อ บ่แม่นผู้อื่นเด้ ในโลกนี้บ่มีสิ่งใดที่มาดลบันดาลเฮาสุขได้ทุกข์ได้เด้ บ่มีผู้ใดเฮ็ดเฮาอายุสั้นและยืนยาวได้เด้ ตัวเฮาเองเฮ็ดเองไว้เบิดนะ นั่นเรื่องราวต่างๆ ในชีวิต คนที่คิดว่าตัวเองมีทุกสิ่งทุกอย่าง แม่นบ่ คนนั้นแหละจะทุกข์ที่สุด จักว่าล่ะ เพราะคนเข้าใจว่าเจ้าของมีทุกสิ่งทุกอย่าง มันสิอวด มันสิอ้าง มันสิไปข่มเหงเด้ บ่ว่าสิเป็นเยาะเย้ยถากถาง มีหยัง เป็นคนมีชื่อเสียง เป็นคนมียศถาบรรดาศักดิ์ เป็นคนมีความน่าเคารพนับถือหน้าตาทั้งเบิดโดยโลก จักว่าล่ะ มันสิเย่อหยิ่ง มันสิไปข่มเหง สิไปรังแก เพราะเข้าใจว่าตัวเองมีทุกอย่าง รถก็มีหลาย ที่ดินก็มีหลาย บ้านก็หลาย เงินทองก็หลาย ยศถาบรรดาศักดิ์ก็หลาย ลูกน้องบริวารก็หลาย แล้วก็เข้าใจว่าตัวเองนั้นมีทุกอย่าง คนที่เข้าใจ เข้าถึงความรู้สึกว่าตัวเองมีทุกอย่างเหนือกับผู้อื่นใด คนนั้นจะทุกข์ที่สุด เพราะมันยึดทุกอย่าง แม่นบ่ล่ะ นั่นแหละ ยึดสิ่งใดไว้ในครอบครอง แม้กระทั่งแค่ชื่อเสียงอยากให้คนย่อง ซื่อก็ทุกข์กับแค่ว่าอยากให้คนอื่นมายกย่องสรรเสริญเจ้าของเด้ แม่นบ่ล่ะ และที่เฮาเฮ็ดมาทั้งเบิดนี่ ทำเพื่อปล่อย ทำเพื่อวาง ทำเฉยๆ ทำเป็นคติตัวอย่างให้เบิ่งซื่อๆ เด้ ทำให้เกิดทางไป คตินั่น คติตัวอย่างซื่อๆ เด้ บ่ได้สนใจว่าไผสิมายกย่องสรรเสริญ บ่ได้สนใจว่าไผสิเคารพบ่นับถือเด้ เพราะว่าสุขหรือทุกข์บ่ได้ขึ้นอยู่กับคนเคารพนับถือหรือบ่เคารพเด้ บ่ล่ะ มันขึ้นอยู่กับการวางจิตของเฮาเองเด้ จั่งซั้นล่ะ แค่ชื่อเสียงซื่อๆ ก็สิตายเด้คน มีความเห็นขัดแย้งชื่อเสียงกันซื่อๆ ก็สิตาย ก็สิสู้กัน ก็สิเอาชนะกันเด้ เนาะ นั่นแหละเพิ่นว่าทิฏฐุปาทาน เอาความเห็นตัวเองเป็นใหญ่ เมื่อเขาไม่ยอมรับก็ถกเถียงกัน ยกเหตุผลต่างๆ มาอ้าง เป็นสีลัพพตุปาทานเลยบัดนี้ จากการได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมาก็ยกขึ้นมาอ้าง ก็เกิดอารมณ์ความพึงพอใจในตัวเอง บ่รู้ตัว เรียกว่ากามุปาทาน ความยินดีพอใจในรูปรสกลิ่นเสียงที่เจ้าของเคยฝังไว้ ยึดไว้ ก็เกิดอัตตวาทุปาทาน ความรู้สึกขณะที่ถกเถียงกันนั่นแหละ เอิ้นว่าอัตตา เอิ้นว่าตัวตน ความรู้สึกเกิดขึ้นแล้วก็เป็นภพเป็นตัว เอิ้นว่าอัตตวาทุปาทาน นั่นแหละ แค่อยากให้คนย่องซื่อๆ ก็ฆ่ากันก็ได้ แนวมัน นั่นแหละ แค่เขาบ่ย่องเจ้าของซื่อๆ สูนเนาะ หลายอย่างอยู่ดอก จักเฮ็ดไปเพื่อหยัง แนวจั่งซั้น นั่นแหละ เฮามีหน้าที่ทำปล่อย ทำวาง ทำทิ้ง บ่ได้สนใจว่าไผสิยกย่องหรือสรรเสริญ บ่ได้สนใจว่าไผด่า เฮ็ดไป การทำสาธารณประโยชน์และสาธารณกุศล เป็นการเร่งรัดบารมีเด้อ คนที่ทำเพื่อผู้อื่นแล้วปล่อยหมดทุกอย่าง เป็นการเร่งรัดกำลังใจของเจ้าของ เพื่อให้เกิดความปล่อยวางในการกระทำทุกอย่างเด้ แต่คนที่ทำเพื่อเจาะจงกับบุคคลผู้ใดผู้หนึ่งยังไม่ปล่อย เพราะมันยังมีผลประโยชน์ที่ต้องการหาอยู่ เห็นบ่ คือเฮาเฮ็ดกุฏินั่นแหละ เฮ็ดนี่บ่ได้จำเพาะเจาะจงว่าให้ผู้ใดผู้หนึ่ง สร้างขึ้นมานี่บ่ได้จำเพาะเจาะจง แต่คนส่วนมากอยากจำเพาะเจาะจงไว้เพื่อเจ้าของ เวลาเจ้าของมาอยากถืออันสิทธิพิเศษจั่งซี้แหม นี่แหละเฮาจึงพยายามว่าบ่อยากให้เฮ็ดดอกส่วนตัว มันก็ขังไว้จั่งซั้น เปลืองพื้นที่ซื่อๆ หาใช้พื้นที่ไม่มีประโยชน์ เพราะมันไม่เป็นสาธารณะ เป็นเฉพาะตนของเจ้าของนะ หรือว่าบ่ค่อยอยากให้เฮ็ด แต่เฮ็ดก็เฮ็ดปล่อยไปเลย แต่เฮ็ดปล่อยนี่เฮ็ด แต่เฮ็ดแล้ว ยามผู้ข้ามา ผู้ข้าสิได้พัก บ่ให้เฮ็ด บัดนี้มันก็กึ่งกันอยู่หั่นแหละ เกร็งกันอยู่หั่นแหละเนาะ จั่งซั้นแหละ ชีวิตสิมีคุณค่าก็คือชีวิตเกิดมาทำเพื่อผู้อื่น นอกนั้นสิมีคุณค่าหยัง เราสังเกตคนในบ้านที่อยู่นำกัน เอา บ้านนี้ 100 หลังคาเรือน อยู่ด้วยกัน แต่ว่าเอาเปรียบกัน รังแกกัน ข่มเหงกัน นินทากัน แม่นบ่ แต่ก็อยู่ด้วยกันในหมู่บ้านเดียวกัน บ้านเฮือนแต่ละหลังแต่ละหลัง เอาแล้ว ผิดกันเรื่องชายคาน้ำ ฝนตกมา บางครั้งก็ว่าน้ำทิ้งน้ำเสีย ขี้สีก ไหลผ่านหน้าบ้านกู บางทีก็กิ่งมะม่วง กิ่งก้านมะพร้าว ลื่นล้ำกันมาก็ถกเถียงกันเด้ นั่นแหละ สังเกตเบิ่งโลดเด้อ ในบ้านไผก็ดี อยู่ด้วยกันเป็นหมู่บ้าน แต่ว่าหาความสมัครสมานสามัคคีและรักกันดุจดังแขนขาไว้ด้วยกัน บ่มี คอยแต่สิทิ่มแทงกัน คอยแต่สิหักล้างกัน คอยแต่สิเอาเปรียบซึ่งกันและกันเด้ เนาะ ในบ้านนี่แหละ อุ้ย ยากนักหนาที่สิว่าให้ฮักกัน แบ่งปันซึ่งกันและกัน บ่แบ่ง มีแต่สิลักซึ่งกันและกันเนาะ ลอยเอาบักหุ่งกันก็มี ลอยเอาบักม่วงกันก็มี ตะไคร้ข่าขิง แม่นบ่ล่ะ มันก็อิจฉากันแต่ละเฮือน ถ้าเขาได้ดีมา ถ้าเขาได้นั่นได้นี่มา บ่แม่นมันขายยาบ้าบ่ นี่เด้ จั่งซั้นเด้ ถ้าเขาตกต่ำมา เมื่อตกต่ำกูซ้ำเติม ถ้าได้ดีเกินหน้า กูจะหาเรื่องใส่ นี่เด้สังคมในบ้าน เป็นจั่งซั้นอีหลีบ่ล่ะ บ่มีหยัง แต่รู้ อยากแซง อยากชิง อยากเอาชนะกัน บางคนหากับหลานออกน้อยๆ คานงำเงาะงำเงาะอยู่ เนาะ ว่า โอ้ย หมอดู หรือว่าพระอันนั้นดู หรือว่าทำนายดู ว่ามันใหญ่ขึ้นนี่ มันสิได้เป็นเจ้าเป็นนายเด้นี่ สิมีอำนาจเด้นี่ ส่ำนั้นก็ไปอ้างเด้ จักมันสิตายหรือบ่ตายยังบ่ทันรู้อยู่ นี่เด้ นั้นไทบ้านมันเป็นจั่งซั้นเด้ แม่นบ่ล่ะ เว้าอวดหลานกัน อวดลูกกัน บางคนก็อวดผัว อวดเมีย อวด แม้กระทั่งแค่เกรดเรียนก็เอาไปอวดกันเด้ โอ้ย อวดหาโคตรพ่อโคตรแม่มึงเด้ เด้จั่งซั้นซื่อๆ เลย เสียดาย มันสร้างประโยชน์หม่องใดเลยกับสาธารณะ แม่นบ่ ทางคนก็เข้าโรงเรียนแล้วก็เอามาอ้างเลยว่า ครูย้องคือหยังนี่ตั๊ว ฮู้ ฮู้ ครูฮักคือหยังนี่เด้ ฮักแต่หลานเพิ่นนั่นแหละ จักว่าเขาอยากเตะมันถิ่มแล้วก็บ่ฮู้จัก เขาซังฮอดแม่มัน ฮอดตายายมัน ผู้ย้องเอาพุ้นล่ะ สามารถแกะปากเป็นเนาะ จั่งซั้นแหละ พวกขี้ส่อตอแหลขี้ฟ้อง พวกจั่งซี้เนาะ ย้องเอาเด้ ย้องเริ่มแต่อนุบาลขึ้นไป ไปประถมก็ย้อง ไปมัธยมก็ย้องเด้ หาลางคนก็ตายบ่จบซ้ำดอก ความหมายมันก็เด้เนาะ บัดนี้ยิ่งเรียนจบยิ่งเป็นเจ้า เป็นครู เฮาบ่อยากเว้าเรื่องเจ้านายดอก คำว่าข้าราชการแปลว่าตัวแทนผู้รับใช้เด้ จักว่าล่ะ เพื่อให้เกิดความประสานสมานมิตรและเกิดความเข้าใจแก่หมู่เหล่าประชาชนคนหมู่มากเด้ บ่ได้แม่นเจ้านายเด้ แต่ว่าเขาสิถือว่าเขาสิเย่อหยิ่งก็มาเป็นเจ้านายเด้เขา เห็นประชาชนเป็นเหยื่อเด้ ข้าราชการหยังก็ซ่าง เป็นจั่งซั้นแหละ เห็นคนเป็นเหยื่อ เห็นคนที่ตกต่ำเป็นเหยื่อ เห็นคนที่ด้อยกว่าเป็นเหยื่อเด้ โดยเฉพาะตำรวจ กางเข้ามาโลดดอก ตัวเขาอีห่าน มาสิแม่นนี่เนาะ ว่าที่ยังขึ้นอยากจับผิดเขาโลดเด้ จะซังเขายังไง ตีแม่งโลดเด้อสู จั่งซั้นล่ะ สิบอกให้รู้ไว้ จบปริญญาตรี มันทำให้ผู้อื่นพ้นจากทุกข์หรือไม่ จบปริญญาโท จบปริญญาเอก ด็อกเตอร์ มันทำให้ผู้อื่นพ้นจากทุกข์ได้หรือไม่ จบก็จบแต่มึงหั่นนี่ล่ะ แม่นบ่ล่ะ จบแต่เจ้าของ จบมาแล้วก็มาหาอยู่หากินรังแกข่มเหงผู้อื่นสุดได้ซ้ำไป แม่นบ่ ใสหม่องมันเป็นประโยชน์ สิได ผู้ใดอยู่ดีกินดีเพราะว่าพวกนั้นจบปริญญาตรีโทเอก อยู่ดีกินดีเพราะว่าเป็นตำรวจ เพราะว่าเป็นทหารราชการต่างๆ ไผ ก็แค่อาชีพเลี้ยงครอบครัวเจ้าของซื่อๆ หาอวดหาอ้างโคตรพ่อโคตรแม่หยังเนาะ อวดอ้างเฮ็ดหยัง สิไดมึงเฮ็ดให้ผู้ใดพ้นทุกข์ได้ นั่นแหล้ว สำนึกสำเนียกลงมาในเด้อ ไผก็เลย จั่งซั้นแหล้ว บ่แม่นเสียสละเด้มัน ถ้าว่าเป็นข้าราชการว่าไปเสียสละ ถ้าบ่จ้างมึงสิไปบ่วะ เนาะ เอาแม่ ทหารก็เลย ถ้าบ่มีเงินเดือนบ่จ้างมึงสิไปหรอ รบหั่นน่ะ แม่นบ่ล่ะ อีหลีนั่นแหล้ว มันสอบแข่งขันกันเข้า เอาเงินกันอยู่เพราะฉะนั้น อุดเงิน ยัดเงิน เล่ห์เหลี่ยมกลไก จั่งซั้นตั๊ว มีหยัง แต่จั่งว่า ถ้าจบปริญญาแล้ว ตรีโทเอกก็ซ่าง เฮ็ดให้ผู้อื่นมีอยู่มีกินบ่ หรือเฮ็ดให้แต่เจ้าของนั่นบ่ แน่ บ่ได้มีประโยชน์เด้ สิบอกให้เด้อ บ่ได้มีประโยชน์เลย ประโยชน์เจ้าของน่ะก็หมายถึงว่ารังแกข่มเหงเป็นโทษสุดได้ซ้ำไป ถ้าอยากมีประโยชน์ก็ต้องทำเพื่อผู้อื่นไหม เนาะ จั่งซั้นแล้ว คนที่มีค่า คนที่มีประโยชน์คือคนที่ทำเพื่อผู้อื่น บ่หาแต่จบหยังเด้ผู้จั่งซั้น เนาะ จบหั่งดี ถ้ามันนั่น มีปัญญาชาญฉลาด ทางการช่วยเหลือแบ่งปันผู้อื่นได้ด้วยนั่น เนาะ ส่วนมากบ่แม่นที่รังแกข่มเหง จั่งซั้นแหละ บอกว่าเย่อหยิ่งผยองหลาย ภาษาอันจบซื่อๆ หาลางคนก็เป็นบ้า เป็นบ้าอีหลีเด้เนาะ แต่ผู้ย้องก็ย้องเอากันเด้ ลูกจั่งซั้นจั่งซี้นั่นนี่นะ ถ้าสมมุติว่าไปมีเรื่องมีราวตีก็เป็นบ้ามา โทษผู้อื่น เรียนดีดีบักนี่ แต่ว่ามันกันเกเร ที่จริงมันเรียนบ่ดีดอก แต่พ่อกับแม่ย้องเอาเนาะ แต่บัดนี้ไปมีเรื่องกับเขา ไปตีเขา เขาฟาดขึ้นเป็นบ้าซ้ำ โอ้ย ลูกผู้นั้นตี ลูกผู้นี้ตี มันเรียนเก่ง เก่งเข้าไปได้บัดนี้ ว่าน่ะ ขนาดมันบ้าแล้วก็ยังมาย้องว่ามันเรียนเก่งอยู่ แต่ก็ไปโทษผู้อื่นอีกเนาะ ก็โทษตัวมันเองแหละ ไผสิไป บ่มีหยัง แต่แบบในบ้าน อยู่นำกันเป็นหมู่บ้าน เป็นสังคมเนาะ มนุษย์มันเป็นสัตว์สังคมอยู่แล้ว อยู่นำกัน แต่รังแกข่มเหงเอาเปรียบซึ่งกันและกัน เห็นใครได้ดีไม่ได้ กูก็หาเรื่องใส่ เห็นใครล้มไม่ได้ กูก็ซ้ำเติม นินทา เหยียบย่ำซ้ำเติม หาเรื่องใส่ นะ มันเป็นตาหน่ายว่าซั่น พวกเจ้าว่า ในโลกอันนี้เนาะ จั่งซั้นแล้ว ตาหน่ายคือหยังตา อิจฉาริษยาซึ่งกันและกัน ขนาดในวัดยังเป็นเด้เนาะ อิจฉากัน คือนั่นคือนี่ จั่งซั้นจั่งซี้ เว้าพื้นกันคือกันน่ะเนาะ คอยแต่จะจับผิดกันเด้ หางมานำกันอยู่เด้ คอยแต่จับผิดกัน เว้าเรื่องกูนี่ละ ว่าได้เว้าพื้นกูละบาดนี้เนาะ จั่งซั้นแหล้ว ผู้นั้นเป็นนั่น ผู้นี้เป็นนี่ คือไปเฮ็ดนำผู้นั้น คือไปเฮ็ดนำผู้นี้ แต่ของบ่ได้มาคลุกคลีนำเขาจักเม็ด บ่รู้เรื่องหยัง แต่ว่าจะเป็นผู้บงการ จั่งซั้นจั่งซี้ เฮ็ดจั่งซั้นจั่งซี้ ว่าเด้ แต่ของกันหาเลี้ยงครอบครัวเจ้าของอยู่เนาะ จั่งซั้นล่ะ เว้าเรื่องเฮานี่แหละ จั่งซั้นแหละ แปลกประหลาด จักเขายึดอิหยังกันแน่เนาะ ก็บ่ได้เฮ็ดปล่อยเฮ็ดวางเด้ นั่นแหละ แต่ว่าเฮามีหน้าที่เฮ็ด เฮ็ดไปเลยนะ เว้าเรื่องอัน เว้าพื้นกันมานานแล้วล่ะ สะสมมาเรื่อยๆ เรื่อยๆ ผู้นั้นคือบ่ให้ผู้นั้นแน่ คือบ่ให้ผู้นี้แน่เด้ แต่ของบ่ฮู้จัก บ่ได้มาคลุกคลีนำ เว้าพื้นกันเอาเอง เว้าพื้นเฮาเอาเอง รวมตัวกัน แล้วก็สรุปเอาเอง เป็นกลุ่มเป็นก้อนเลยเด้ พวกนี้เนาะ คือบ่มาเฮ็ดเอาเองบุ นั่นแหละ จั่งแม่นอีหยัง บะ มันมายึดหรือว่ามันมาปล่อยวางกันแน่วะเนาะ จั่งซั้นแหล้ว หลายโพดดอก เว้าโลด คนที่นินทาเขาย่อมอยู่ที่เดิมเนาะ คนที่ถูกนินทา แต่ว่าเขาสร้างประโยชน์ เขาหนีไปดาวเนปจูนล่ะ หรือสิไปพาทูพุ้นแหล้วเนาะ ตัดสินเฮา เว้าโลด ก็อยากหัวเด้ มานำกันนั่นแหละ หังแจ็คผู้นั้น แจ็คผู้นี้เด้ บ่ฮู้จัก เขาอยู่ในกัน เขาฮู้จักอุปนิสัยซึ่งกันและกัน ผู้ใดขี้ส่อตอแหลเขาก็ฮู้จัก ผู้ใดเฮ็ดเอาหน้าเขาก็ฮู้จัก แม่นบ่ล่ะ จั่งซั้นตั๊ว เฮ็ดเอาหน้า เฮ็ดน้อยๆ เว้าเอาหลายๆ เฮ็ดเป็นตาเหลือโตน ใส่น้อยอยู่ แต่ว่าเวลามันเข้าในบ้าน มันใส่เฮาทวนๆ อยู่เนาะ จั่งซั้นแหละ เขาเฮ็ดเพื่อหยังบุ เขาเฮ็ดเพื่อถือเอา เขาบ่ได้เฮ็ดเพื่อปล่อยวาง นั่นแหละ คอยจับผิดแต่กันเด้ คือกันเลยกับในบ้าน นั่นแหล้ว คนที่วางคือคนที่เบา สามารถลอยขึ้นสู่อากาศได้ แต่ว่าคนที่ถือเอา แบกอยู่หนัก ลอยขึ้นอากาศบ่ได้ดอกนา แม่นบ่ จั่งซั้นแหล้ว มันก็จมลงไปในดินนี่แหละเนาะ จมไปในอบายนั่นแหละ นั่นแหละ จักแม่นอีหยัง ก็มีซุหม่องอยู่ดอกว่า มีซุหม่อง แต่ว่าเฮาเว้าเรื่องของเฮา ก็เดียวกับอิหยังเขาเอิ้นหยัง ซุ่มสายกัน ซุ่มสายกัน แล้วเว้าพื้นกันเด้บัดนี้ ผู้ใดทำดีกว่าหมู่ ผู้นั้นสิถืกเว้าหลายเนาะ ผู้ใดเสียสละหลาย ผู้นั้นสิถืกเว้าหลาย ผู้ใดบ่ค่อยเฮ็ดอิหยังก็สิเป็นผู้เว้า เหมือนกันแหละ เอา สมาทาน